여기가 조선기계제작소라고 지금은 우리 두산인프라코아의 전신이 네. 조선기계제작소인데 그 당시 사택이었어요. 이렇게 그래서 일렬로 쭉쭉 돼 있었는데 이게 특징이 뭐냐면 네. 지붕이 하나예요. 지붕이 하나고 그러네요. 지붕은 나눠져 있는 이게 나가야 주택이라고 그러는데 네. 아무래도 건축비도 적게 들이고 그다음에 여러 가구를 들여놓을 수 있는 그 당시에 이제 사택의 한 형태죠. 그게 좀 남아 있는 그대로 남아 있는. 예. 그래서 아직도 우리 주민들이 여기서 많이 살고 계십니다. 예. 최근에 보니까 지붕을 싹 고쳤네요. 같이. 예전에는 그 오래된 그 형태의 지붕들이 남아 있었는데 네. 지금 요즘 이제 비가 새니까 이제 아마 이렇게 해놓은 겁니다. 인천에는 이런 사택들이 많이 남아 있어요. 특히 동구는 네. 공장 사택들이 많이 남아 있는 거죠. 저쪽으로 쭉 가면 네. 근로보호국대 사택이 있어요. 네. 그쪽으로 한번 가보시죠. 네. 지금 저기는 이제 공원, 조그만 이제 쌈지공원으로 이렇게 변했는데, 네. 사실 저거를 철거한 거는 좀 안타까워요. 좀 아쉬운데, 네. 일제가 그 강제징용을 했던 네. 그 흔적이 남아있는 거거든요. 그래서 지금 보시면은 저기 끝에만 집의 형태가 좀 남아있는데, 여기가 옛날에 근로보호국대 잠깐만요. 여기 되면은 조선기계제작소의 전쟁 무기를 만들거든요. 이제 군수공장으로 사람을 강제징용을 하고 학생들까지 동원을 했는데 그게 바로 근로보호국대예요. 그 학생들을 이제 여기에 강제로 이제 어떻게 보면은 이제 어린 학생들 동원해서 더 동원시켜가지고 공장에서 일하고 이게 바로 이제 조선기계제작소인데 바로 이쪽에서 이제 네. 거주하게 한 이제 뭐 일종의 뭐 단체로 있었던 그런 건데 이거 허물기 전에 저는 여기를 몇 번 들어왔었거든요. 그 안에를 네. 가운데 좁은 복도만 있고 양쪽으로 일종의 극장처럼? 그렇게 돼 있었어요. 어둠침침하고 그게 이런 가정들이 살기에는 좀 적합하지 않은 그런 분위기였었어요. 제가 보기에도 여러 명을 수용할 수 있는 거기서 거주할 수 있게 만든 아주 잠만 자는 그렇죠. 정도로. 예, 맞습니다. 그래서 저기서부터 여기까지 쭉 긴 복도에 쫙 있었는데 가운데는 빛이 안 들어오니까 어두컴컴한 거죠. 물론 이제 양쪽에 이제 집은 창문이 있으니까 빛은 좀 들어오는데 복도는 좀 그런 모습이었기 때문에 좀 보기에도 제가 딱 그때 처음 봤을 때도 여기서 학생들이 참 고생을 많이 했겠구나 그런 생각을 들었던 곳인데 전쟁은 끔찍한 것 같아요. 네, 그때 이런 현장이 좀 남아 있으면 우리가 그 일제 때 우리가 받았던 고통이나 이런 거를 좀 교훈 삼을 수 있었던 그런 중요한 현장인데 물론 여기 주민들께서는 또 불편도 하시고 이제 그러니까 이제 공원으로 이제 만들었는데 그런 아주 현장입니다. 이쪽. 그래도 그런 곳이 있었다는 걸 잊지 말아야겠네요. 네, 그래서 이제 이렇게 우리가 어쨌든 우리 화도진문화원에서 이런 걸 표시해놓고 이런 곳이 여기 사진 있네요. 옛날 허물기 전의 옛날 모습, 사진이구나. 그런 모습인데 내용을 보면 그런 게 잘 적혀 있기 때문에 우리 노동자의 길을 갖다가 쭉 걷다 보면은 시대적으로 일제강점기부터 산업화까지 쭉 알 수 있는 아주 중요한 어떻게 보면은 화도진문화원에서 굉장히 좋은 사업을 한 그런 증거입니다. 네. 우리가 그러면 조선기계제작소 지금은 두산인프라코아거든요. 그 공장 정문으로 한번 가보도록 하겠습니다. 네.